在1000米，短途錦標準備。 好，你一開閘嘅時候啊，前面快閘嘅馬都好多隻喎，合夥奔馳啦，嘉應高升3幾步走咗上去啦，出邊有加州星球啊，中間藍衫第4位幸運有利啊，後邊嗰3匹馬啦，魔術控制啦，驕陽明區係紫色衫響尾二啊，華麗再勝紅衫呢就暫時殿後啊，轉香港體育學院彎啊，加州星球外邊冚上去放啦，咁啊呢隻嘉應高升呢撳住就跟你跑啦，第3位嘅馬幸運有利響外邊啊，深藍衫嘅，第4位埋邊係合夥奔馳。 後邊3匹馬啦，驕陽明區紫色衫，內欄尾3，黃衫拍住佢尾二呢就魔術控制啊，暫時殿後係華麗再勝嚟㗎。好啦，轉彎入直路啦，加州星球仲係佔先嘅，嘉應高升出咗2踏㗎啦，外邊幸運有利，入邊合夥奔馳啊，出邊紫色衫嘅驕陽明區大外檔呢就係呢隻魔術控制啊，最後300零米啦，嘉應高升出咗嚟先㗎啦，後邊嘅馬有幸運有利啊，驕陽明區追緊上嚟，外邊仲有魔術控制，最後100零米啦，嘉應高升將後邊嘅對手越拋越甩，最後100咋，已經撳住個終點啦。後邊嘅馬都係驕陽明區第2，幸運有利第3，合夥奔馳跑第4啊。結果呢隻嘉應高升都認真厲害啦，出道以嚟咁啊未計呢一場啊，已經贏咗11 win 啊，計埋呢一場已經贏到佢出道以嚟嘅第12場嘅頭馬，睇埋個贏馬姿態啊，最後200米一衝上嚟，已經慢慢撳住出咗嚟。 輕輕俾咗幾步，已經將後邊嘅對手遠遠掟甩，捧走呢場短途錦標。好啦，有一次神操姿態贏啦，呢隻嘉應高升，咁都係搭翻驕陽明區啦。咁啊，驕陽明區到到第2啊，累積咗。幸運有你第3嘅，第4就合夥奔馳喎。第5次穿 Q 啦，季內。冇啊，冇得反勝嘅，你啲跑法點樣反勝？冇太強啦，真係。但係佢臨尾都走去落飛嘅，落邊都係啊！隻驕陽明區落到64蚊，但係你真係唔夠佢跑。1分08秒18。不費吹灰之力啦，呢啲叫。潘頓同田跑唔同喎，佢贏得遠啲啊！輕鬆好多啊！你覺得佢感覺上？唔係我哋鄧阿田泰安牙煙啫，有時。以時都緊要。 咁除咗出閘都快啊，諗住會唔會自己走嘅都寧願俾隻加州星球走翻出去2疊2位咬住你。總之唔好喺個包廂位就得啦。係啊，134啦，好正路。咁合夥奔馳就好忠心嘅呢啲。3名次1號、3號、4號、6號。 睇翻從2踏㗎啦，外邊幸運有利，入邊合夥奔馳啊，出邊紫色衫嘅驕陽明區大外檔呢，就係呢隻魔術控制啊，最後300零米啦，嘉應高升出咗嚟先㗎啦，後邊嘅馬有幸運有利啊，驕陽明區追緊上嚟，外邊仲有魔術控制，最後100零米啦，嘉應高升將後邊嘅對手越拋越甩，最後100咋，已經撳住個終點啦，後邊嘅馬都係驕陽明區第2，幸運有利第3，合夥奔馳跑第4啊。 睇下預計派彩啦，跑第1名就係1號嘅嘉應高升啦，獨贏派10個半，位置派10個1。跑第2名3號嘅驕陽明區，位置派11個半。跑第3名係4號幸運有你，位置派20個半。連人位1搭3派14個半。2重彩啦，1號3號順序派17蚊。3重彩1號3號4號順序派39蚊，單 T 派28蚊。位置 Q 1搭3派10個半，1搭4派19蚊，3搭4派29個半。跑第4名係6號合夥奔馳嘅。 我重播就睇到一隻馬啫喎，有一條片啊，拉開太遠，睇唔到後邊嘅係啦。另一個角度就睇到隻馬啫，成架跑車咁喎，哇！一踩落嗰啲馬力，呢隻馬力真係唔同，真係咁犀利嘅呢隻馬，所以氣勢可以留好明啊。唯一就喺前面過終點。依家氣勢都好似缺緊貨，耗力太大。好啦，跟住主席短途獎啦，下一場。咁啊，今日我相信你見夢境嘅關係，望到呢一隻，睇你夠唔夠膽過嚟啦。都要跑嘅，有位置噶嘛。咁驕陽明區啫，係啦，都仲未搞掂驕陽明區上次。大家都要試嘅。驕陽明區每次都好想冚下佢，自己都落下飛，諗唔到啊！搞唔掂1200仲遠啲添。但係今日就留後啲咯，你見佢係冇跟咁前，幸運有你係跟得前啲。咁如果的愛心唔係出邊第3或的愛心咯，係咯，係啊，你愛心飛咗。係咯。
所以養着合夥奔馳都可愛啊！ Yes, thank you very much, Tom. Zach, many congratulations. That's enough to make the memory of any injury disappear. And I heard you say to David Hayes there, he's just so nice to ride. I bet he is. Yeah, I mean, what you see is what you get, right? People are enjoying watching him race as much as we're enjoying being involved with him. But he's just getting a lot better behind the gates. He's more mature, he walks around, he handles everything really well now. And just everything he does is just top class, isn't it, really? He's a lovely horse to do anything with. He's got a really good brain. Obviously, he's got exceptional talent. And today the race wasn't run as fast as what it normally has been, so I didn't want to give the others a chance, so I pressed him early and just put it away. Best horse in the race. I'll let you weigh in. Well done. Thank you. 好輕鬆啊，潘頓咁啊，唔使點喐啊，翻到嚟。後面嗰啲係咁騎係咁打，係幾輕鬆嘅姿態。潘頓都話咯，大家都好 enjoy 去睇佢跑。咁當然潘頓唔使講，我都好 enjoy 騎佢啦。再成熟啲啊，心智馬又話。睇下4連環預計派彩啦，1號、3號、4號、6號派107蚊。4重彩預計派彩啦，1號、3號、4號、6號順序派278蚊。佢 enjoy 啲，揀都揀今日復出啦。唔通揀泥地咩？係咯。潘頓話呢啲唔使擇日嘅。4重彩得278蚊，好似4連環仲大啲咗咁樣。係啊，100幾都有。因為4重彩你大家都可能係設定咗1、2、3嗰3隻喺前邊，咁跟住拖晒幾隻。係啊，都唔使使好多本。咁而家終於2重彩都好分啦，17蚊如果咁計。咪都係 Michael 你個策略啱啲，你嘅策略啱啲。幸運有你20個半，簡直4就一隻。臨尾有翻20個半啦。啊，都係頒獎啊！恭喜馬主啊，繼續贏啊！呢隻啊，高升睇馬。意思咁啊，呢隻好暫時。啊，飲唔飲得杯啊？陣間啊，潘頓起碼啦。睇翻今場嘅巡邏影片啦，都相對係平淡少少噶啦。咁啊，最快就加州星球啦。咁其實嘉應高升都唔慢嘅，其實可以頂住佢。不過潘頓話：你咁着意走咧，就抖你走先啦。咁啊，加州星球埋咗嚟呢，佢一路都要2碟，佢都唔埋欄噶啦。咁幸運有你就沿路咬住隻嘉應高升啦，入邊就合夥奔馳少少搶口，貼欄尾椅啊！依家驕陽明區翻到嚟都好曳啊！嗰隻魔術控制包尾就華麗再勝啦。布文跑呢隻驕陽明區好似頭先跑隻即係居寶生風咁咯，總之就係同你聚住一路淨係爆一段嘅啫。咁但係你誒梗係追唔到隻1，不過個第2就變咗都好篤定啊。佢肯咁跑就個第2就好安全嘅，其實都唔使兜出去咯，係啊，少少咁啊，拉得散嘅望得空一爆上嚟，咁啊前面冇啦，法拉利咁樣撳未喐已經啊，加州星球跑唔翻啊，真係已經俾佢埋到佢貼咗欄㗎啦，翻嚟都散晒。火奔馳係中心啦，話再成翻嚟追嚟追去都追唔到火奔馳喎，翻到嚟喺外邊，係咪兜得太出冇咁好咯？今日都係外邊，唔係好特別係咯，攝都係裏邊嗰啲上嚟好少少，都係始終 A+3啦。好啦，第7場都復榜完畢，派彩作實啦。位置 Q 率1搭3派10個半，1搭4派19蚊，3搭4派29個半。
二重彩啦，1號、3號順序派17蚊。4連環1號、3號、4號、6號派107蚊。4重彩1號、3號、4號、6號順序派278蚊。孖寶派彩啦，頭關5號尾關1號派27個半，頭關5號尾關3號呢派37蚊。分段時間頭段23秒62，第二段22秒68，末段21秒88，總時間1分08秒18，比標準時間快1先半。